근데 혹시 뭐 얘기 들은 거 없어? 뭘 물어, 얼굴에 다 써있는데. 얼굴이야 우리가 다 써있지. 봐봐. 정무총각 쪽, 경무국이고, 통신과고 공통점도 없잖아. 우리가 왜 여기 모였냐는 거지. 다른 사람 몰라도 자네는 알 법도 하지 않나. 애지당초 자기는 우리랑 출신 성분부터 다르고.おい、こっちだ。ちょっとあんたたちどこの所属よ。おい、誰の指示かって聞いてるの。아, 새끼들이 아까부터 대꾸가 없어. 아타시와 세무통과 독도독도 히쇼요! 목소리 낮춰. 직속이건 뭐건 네가 정무총감은 아니야. 너나 목소리 낮춰. 재미붙을 경무국 소속은 무슨 좌천된 주제. 수치심부터 좀 가지시고.